ဘုရားရှင်နဲ့အရိယာရှင်တခင်ကြီးများသာသံတိုက်တဲ့နေတိုက်တဲ့နိဗ္ဗာန်ကိုသွားရောက်လို့ရတဲ့သူတော်ကောင်းအသာသာတွေဟာပညာပေါ်ခြေတင်ပရမတ်ကိုမြင်အောင်ရှုရမယ်ပညာနဲ့ပရမတ်ဒီဘယ်နေရာဖြစ်ဖြစ်တွဲနေတာရှိပါလေပရမတ်တရားတို့မြည်ဒီမှာကံလို့တွဲလို့တွဲလို့ထီလို့ရတဲ့ဟာမျိုးမျိုးပဲပရမတ်ပြဌာန်းတို့မြည်ဒီသူ့ကိုကံတွဲတွဲချစ်ချင်းတာမရပါဘူးရောเสียဖို့เสียမရှိပါဘူးအဲ့တော့ဒီပရမတ်ကိုအင်းအကောင့်ထဲပေါ်တဲ့နေရာကြတော့အပြိုးနဲ့သွားအကောင့်ထဲပေါ်ရတာတယ်ပညာမပါဘဲနဲ့ရပါမလားအဲ့တော့ပရမတ်တစ်ခုရှိရင်ပညာတစ်ခုရှိသည်မြဲပဲဟင်ဟုတ်ပါမလားဗျာဟင်တို့နိဗ္ဗာန်ဟာပညာလားပရမလားဗျာဟင်ဟင်ဒီမှာနေခုကွဲနေပြီတဲ့တစ်ဖက်ကပညာတစ်ဖက်ကပရမတဲ့ဟုတ်ကလားနိဗ္ဗာန်ဆိုတဲ့သကလုံးလေးကတော့ပညာပဲတခါကြီးဟင်သူ့ရဲ့ချုပ်မှုသဘောလေးကပရမမလားဟင်ယုံနာနှစ်ပါးတို့ရဲ့ချုပ်မှုသဘောလေးဒီပရမမဟုတ်လားအဲ့ဒီချုပ်မှုသဘောလေးကိုကင်တွယ်ပြီးကင်လို့တွယ်လို့ရပါလားအဲ့တော့သူ့ဘာလို့အောင်ပြောเสียရမရှိတော့နိဗ္ဗာန်ဆိုတော့ပညာတလုံးတင်လရတယ်ဟင်အဲ့တော့ပညာနဲ့ကင်းတဲ့ ਪਰ မဘယ်မှာရှိတော့ဟင်ဟုတ်ကလားဗျာသဘောပေါက်ပါရလားဗျာရုတ်တရက်ဆိုရင်တော့နိဗ္ဗာန်ကြီး ਪਰ မလို့ပြောလိုက်မှာပါပဲနိဗ္ဗာန်ရဲ့ခြုံငိမ့်မှုသဘောလေးကတော့ဟုတ်တယ် ਪਰ မစေတနဲ့ပဲဟုတ်လားဗျာနိဗ္ဗာန်ဆိုတာကဒီယုံနာနှစ်ပါးတို့ရဲ့ခြုံငိမ့်မှုသဘောလေးကိုခေါ်ထားတာပါဟုတ်ဒီနိဗ္ဗာန်ကိုပြောတာမဟုတ်ဘူးနိဗ္ဗာန်ကပညာပဲတစ်ကလေးမရှိတာပြောเสียမှာရှိလို့ကြံဒုက္ခတဏှာကကင်းတာအဲတဏှာကကင်းတဲ့နေရာလေးကိုနိဗ္ဗာန်လို့ပညာသူဆိုင်ဖို့တင်ထားတာဟုတ်လားအဲ့တော့တို့ရှုတဲ့နေရာမှာလည်းပဲဘယ်နေရာကရှုရှုပညာပေါ်ခြေတင်ပရမတ်ကိုမြင်အောင်ရှုရမယ်ဟင်ဟင်အဲတို့နာသီးမကရှုတော့ကဝင်တယ်တို့ရှုဘူးလားဖက်တော်ကောအဲ့ဒါပညာလားပရမလားဝင်နေလို့ရှုလိုက်တဲ့နေရာမှာဖုထဘဝါရောလို့ခေါ်တယ်လာပြီးတွေ့တဲ့ ठी တဲ့ယုတ်ကလေးနဲ့အချိခံရတဲ့ကာယပတာရာလေးနဲ့သူတို့ရဲ့ ठी မှုသဘောတိမှုသဘောလေးကပရမမလားဟင်အဲ့ဒါလေးကိုပညာကဝင်တယ်ဟင်အဲ့တော့မှတ်တဲ့နေရာတို့ပညာပေါ်ခြေတင်ရမယ်ထင်တယ်သို့တော့ပရမကူမြင်အောင်ရှုဒီကသွားမှာမဟုတ်လားဟင်ပညာပေါ်ခြေတင်ปรมัตถ์ကိုမြင်အောင်ယူဟင်ပြညာကမှတ်မှတ်ဒီတိုင်းမဟုတ်လားဗျာအေးအဲ့ဒီကနေစမှတ်ကြရမှာပဲปรมัตถ์ကိုမြင်အောင်ယူအဲ့တော့တို့ဒီปรมัตถ์เนี่ยကိုကူးဖို့ရာကြိုးစားရမယ်ဟုတ်ကလားဗျာပြညာနဲ့ปรมัตถ์ဆိုတဲ့ဒီမှာแหนတစ်ခုရှိနေပြီเนาะဟုတ်ကလားဝိပဿနာဉာဏ်ရင့်တန်အောင်ကြိုးစားတဲ့ပုဂ္ဂိုလ်ဒီปรมัตถ์เนี่ยကိုပြညာကိုခြေတက်ปรมัตถ์ကိုမြင်အောင်ယူရမယ်အဲ့တော့တို့ဒီနေရာမှာဝါရာကြီးနှစ်ခုကွဲနေတယ်ဟုတ်ကလားတစ်ဖက်ကအတ္တဝါရသို့မဟုတ်ရင်အတ္တနိုင်ငံတော်ဟုတ်ကလားတစ်ဖက်ကအနတ္တဝါရသို့မဟုတ်ရင်အနတ္တနိုင်ငံတော်ဟင်ကွဲမနေဘူးလားသူ့ဘူရင်းတိုင်းကြီးကတော့အနတ္တဟုတ်ကလားရှိရှိသမျှလောကသုံးပါးမှာဖြစ်မှုပြတ်မှုသည်သူသဘောသူဆောင်တာအနတ္တတင်လေဟင်ဘသူလုံးလို့ရတယ်လေဘသူမှလုံးလို့မရဘူးမနေရရင်ဘတ်တော်ကတူရဲ့အစဖြစ်ပေါ်မှာသာပြောခဲ့ရည်ဟုတ်လားဗျအဲ့တော့ငူရင်းအခြေခံကအနတ္တနိုင်ငံတော့အဲ့ဒီအနတ္တနိုင်ငံတော့ကိုရှင်းဦးစွာဒီအနတ္တနိုင်ငံတော့ကိုဘသူကဖန်ဆင်းပြီးတော့တည်ထောင်လဲဆိုတော့အဝိဇ္ဇာဆိုတဲ့မောဟကဖန်ဆင်းတာတင်တယ်ဘတ်တော်ကတူရဲ့သံသရာအစဒီမတိရကစတာတင်တယ်ဟင်ဟင်ဟုတ်လားဗျတတဝါတိုင်းတတဝါတိုင်းဟာဘယ်တတဝါမျိုးမဆိုမသိတဲ့အဝိဓါကသာနောက်မှတဏှာလာတာဟင်အဝိဓါတဏှာဘယ်လိုလာကြောင့်ဖြစ်ရတာဟင်ပထမအဝိဓါကသာမသိရကသာဓာလေးပါးရဖောက်ပြန်မှုတော့တတဝါဆိုပေါ်လာဟုတ်လားဗျဟင်ဓာလေးပါးရှိတဲ့နေရာမှာတတဝါပေါ်ရတာဟုတ်တက်ရှိတတဝါတို့ကြီးဟုတ်လားဗျအဲ့တော့ဒီဓာလေးပါးကိုပြီးပြုတ်ပြီးတော့ဖြစ်ပေါ်နေတဲ့သဘောကတော့အနတ္တသူသဘောသူဆောင်ဟုတ်လားဟင်ဒီပေါ်မှာမသိမှုဆိုတဲ့အဝိဓါကစလာတာတဲ့ဟင်အဝိဓါကနေပြီးတော့ကိုအဲ့ဒီနေရာမှာ
ဒီအနာတကြီးကိုသူကအတ္တလို့ပြောသူကတန်းကြီးတိဆောင်လိုက်ချာဗျာဟင်မိုးရင်းတန်းကြီးကတော့အနာတတန်းကြီးပဲဟင်အနာတနိုင်ငံမှာအဲ့ဒါကြီးကိုသူကအဝိဇ္ဇာကသူကသာပြီးခြေချပြီးတော့ဒီတန်းကြီးကိုတွေ့လာပြီးသူကအတ္တနိုင်ငံထူတော်နေဟင်အဲ့ဒီအဝိဇ္ဇာဆိုတဲ့မောဟဘာကိုဘာမှမသိတဲ့အမှန်ကိုမှန်တိုင်းမသိတဲ့မောဟကသူကတမနာလောက်တရားဟင်သူ့နောက်ကနေပြီးတော့အမှန်ကိုမှန်တိုင်းမသိတော့မလို့ခြင်
ตนาก็ซ่าดามุล่ะตนายะนิยติโลกก็ออกล่ะตนายะปริกัตติตนายะเอกธรรมตะตะปิวะวะตะมนวะกูตัวโลกายิกูตนาก็ผ่านเส้นนี่เด้โลกายิกูซ้วยเงินน่ะตนาเว้ออกล่ะเข้ามามล่ะเนี่ยดิชื่อๆเด้เนี่ยเป็นภาระเตยารุดิตนายะอลูนอกกูล่ะไล่นี่เด้เข้ามล่ะเอ๊ะเอ๊ะดิกูหลุดอู้เนี่ยบวชกูโหยောက်ล่ะดิรูปบวชกูโหลจินเนี่ยใต้จอง ดูสิปอกดูยุบยาดาดูยุบยามาดูสิทับบ่ล่ะตาราดูสิซาปอกดาทีนี้ดูโลจินเนี่ยตนาก็ตะไกรโหลผ่านเส้นไล่ดาทีนี้ดิดูเยโหลปะตูผ่านเส้นไล่ตะเลยมณีก็ပြောได้ไอ้นี่ปะปูตมะอยู่ทีนี้เอ๊ะถูกล่ะปะปูตมะอยู่อ่ะถูกแต่ยุบดิครับเอ๊ะเอ๊ะถ้าตนาก็เนี่ยผ่านเส้นดามล่ะเอ้อดิตัตตะโลกอยู่ปะตูผ่านเส้นดาเลยตนาก็ผ่านเส้นดาเอ้อ ဒီဘဝကနေရှိဘဝကိုသွားမဲ့ခါလာကြောင်းရှိဘဝမှာနွားဖြစ်မဲ့ဖွေးဖြစ်မဲ့နတ်ဖြစ်မဲ့ဆိုတာကြောင်းဒီတဏှာကဆွဲယူတာတယ်ဘိုးကတတိထာနေကခေါ်တာလားကျွတ်တို့တရားရှိတဲ့တဏှာကဆွဲခေါ်တာတဏှာကဆွဲယူတာတဏှာယပရိကတ်တိဟင်အရင်ဘဝကဒုဒကကြီးကဘာဖြစ်ခဲ့မှမသိဘူးအဲ့ဒီဖြစ်ခဲ့တဲ့ဘဝကနေဒီဘဝကရောက်အောင်လေအဲ့ဒီပထမဘဝကနေဆိုဒုတိယဘဝဖြစ်မဲ့အောင်နတ်ဆွဲယ
เออเตียดูหาเลยเว้ยแต่ตะหน่าเนี่ยอลุนอกกูล่ะไล่ไม่ได้เลยสรุปเอ๊ะถูกป่ะล่ะเออดีตําตะผิดแต่อุโมหาจีก็ตู้แลยงผิดแต่อุโลภาจีก็ตู้ก็อซูยะแผ่ไปเหมือนแผ่ถูกป่ะล่ะเอ๊ะแผ่ตัวตะคาได้คุณน่ะบรูเออุโลภาจีอ่ะนี่ปิ๊ดตัวอุชุเตเนี่ยจะอุชุยังเนี่ยเออเมียเราตู้ขึ้นไปบ่ล่ะตะคาไปจะบรูไข่ในตังค์ดูก็ไล่ลุกขึ้นมาบ่พูเนาะเอ๊ะถูกป่ะล่ะ มังโกมาได้ไม่ได้โมหะก็ไม่ทุเลยได้ไม่ทุก็อุโลภายะได้ได้เกเกลุดอกูโลกินได้ยาบ่ไม่ยาได้กาลจะมาพุ่มมาติฏฐะจะอุโดทะก็นี่ดอตะคาได้ติฏฐะพั่วไข่ไม่กูติฏฐะจีจารู้ไปได้เอ๊ะเอ๊ะถูกล่ะเอ๊ะติฏฐะจีอ่ะบ่ถูกอ่ะเนี่ยอโดทะก็ติฏฐะจีพั่วถูกล่ะโลภกูคุณน่ะเป็นโอ้อุทองไปแล้วอุทโยพั่วไข่ถูกล่ะโมหะก็กองซองอุชุอาตานัยงานเนาะยีมาถูกล่ะตู้เนมีก็ตู้กินเนี่ยอ่ะบ่ถูกปัญญาเนมีมา ตุเนมีปัญญาเนมีเอ๊ะถูกล่ะอาตานัยงานเนี่ยမြို့တော်ဒီပညာဟုတ်လားမှန်ပါဗျာเอ๊ะอาตานัยงานเนี่ยမြို့တော်ကဘယ်လိုမြို့ပညာဒီတိုင်းကိုတိုင်းကြီးကြီးဖွဲ့ပြီးတော့သူကအင်းနဲ့အားနဲ့ဓုနဲ့ဒေနဲ့အဲ့ဗျဟုတ်လားဗျသူစစ်စစ်သားတွေကောဘယ်လောက်အင်းအားကောင်းဟင်ဒေါသာတော့ကတော့တောကပတိတိဝဒုက္ခဒေါမနတာဥပါယတာဟုတ်လားတန်ရောတင်ဆယ်မီလို့ဒါအောင်မထင်းနဲ့ဟုတ်လားဗျ กิริตาเทพยารู้ลาออกมาทีเนี่ยดูตรัยเทพบารู้ลาออกมาทีเนี่ยเน่ได้ตาตาดิป่วยทาหึลุกไหนมะล่ะลุกแน่นอนลุกหยุดตัวเอ๊ะป่วยทาล่ะเนาะยุ่งไหนมาล่ะเมียก็บ่ฮอดจะเจ๋งวินดาน่ะกิริตาแท้ตะมี้ไม่ลองล่ะลองมาครับชะดาเว้ยจีนเสร็จแล้วเนี่ยเอ๊ะตะคาไปไล่แท้ตะมี้กูลองน่ะทีเนี่ยเอ๊ะอมังมาได้มันมีมารอกูอลอบาดอดากูเว้นออกมาถูกล่ะ ที่หายีโกโตกูตอลาญะมาหุบบ่ล่ะตอลาญะมาล่ะตอลาญะมาล่ะตอนาญะมาโลตะเกเฮ็ดกะล่ะเอ๊ะบ่รู้ตอกะล่ะตีใต้มีกูตอลามาเนาะตอลาโลสิบ่รู้บ่รู้ทีนี้หากูคุณน่ะกะอาตะไนงานดอกนี่มูลิผิดแต่อนัตตะไนงานผิดออกจุดรู้จ๋าเหรอแม่ยกแต่ญามาดูดีเบ็ดกะบะทุกกูตมตะเตียนมาเลยสออติติหมู่ดิติหมู่ วิปัสสนาอาญามาติหมู่รู้เลยเนาะตามมาเต็งกัปปะဆိုတယ်အတိကအဟုတ်ကလားဒီအတိကအာဆိုတဲ့ရှုွက်ထဲတိမှုလေးသူ့ကိုတမတတရားမယ်ဟိုကမတိမှုလေးမဟုတ်လားဟိုဘက်ကတမတကဟင်သူနဲ့ပြောင်းမြန်တို့ကဟောတိမှုလေးသူ့တမတတင်မာရမှာနော်ဟင်ဟုတ်ကလား
ตุ้มมาคุณน่ะไปขอจังเสร็จพาไปเนียพาไปเนียพาไปเนียพาตุ้มมาโอชูอีกก็มาโอ้ครับเออโดดีเนียมาตีหมู่นี้กูเนี่ยตําตะเตียนอะไรไม่ป่ะอะกูดีมาอาทุได้เนี่ยจ้ะเนาะถูกป่ะมะล่ะโตดตีหมู่นี้อ่ะตัวตําตะโดดเนี่ยตีมาคันก็ไปด่าเข้าเนี่ยด่าซูได้ด่ามาได้ด่ามาได้ถูกป่ะล่ะเอ๊ะตุ้มมาบอกว่านี่ปิ๊ดเอาคุณน่ะไปไซโซปิ๊ดเอาตัวไม่โผล่ไม่ทีเนี่ยเอ้ากองเทพอได้เนี่ยจ้ะเนาะอซูยาจ้ะเนาะตะ
ตุยาจ้ะรอฮอตะติกูอู้ซอซวยอ่ะเด้เอ๊ะเอ๊ะตุตะติอ่ะยายาบ่กูรู้ดีไหนมาจ้ะจ้าไหนมาจ้านานไหนมาจ้าซาไหนมาจ้าตุยไหนมาจ้าจ้าดิพัดเนี่ยมาหมดล่ะเอ๊ะเข้าป่ะมะล่ะเนี่ยตุงอ่ะกูรู้สิมันคันกวยไปอู้ชุบแต่เนี่ยเอ๊ะดิอซวยอ่ะอ่วยจ้ะรอตะติอ่ะอู้ท่องอ่ะเด้ถูกป่ะล่ะตุตะติอ่ะเบลอู้ซองนี่นี่ตุผิดฉินในผิดหลู่ยาดล่ะถูกป่ะล่ะตะติตะลุงนี้เนี่ยคุณน่ะก็อติกาแ
ni bu la eh pi bi la eh tok la tong che tong ma no eh tok la te ge lo tamata chi ni bi kun na ba le o chou yin chi ni bi ta kwe yin ma chi ba le lo bu eh ta kwe yin ma ma chi do da ka nya ya bu wari ya lo de chi ya lo bi thauk tong lo ma ni ya le ya bu ri ni le pyo kae pi bi le tok la ba thauk tong lo အတိကလိုပြီးတင်ပြတဲ့ပတ်တာတင်ပြမှာဒီနေတော့တော်လိုင်းလုပ်ပြီးဒီနေဟိုခုနကပြောအနာတဝူကြောင်းရောမဟုတ်ဟုတ်ကလားအဲ့တော့ကိုကမပြောင်းနိုင်သေးခင်တို့အခုတကာဓမ္မများအစိုးရမဖွဲ့ရသေးဘူးဆိုရင်တော့တော်လိုင်းလုပ်ရလိမ့်မယ်ဟင်ဟုတ်ကလားတော်လိုင်းလုပ်ရမှာပေါ့ဟင်ဘာလို့ကိုကသူကဒုနယ်တည်နေကိုဟုတ်လားကိုကတော်လိုင်းလုပ်တဲ့နေရာမှာပြနေတော့ တော်လိုင်းတတိရှိရလားတတိကြီးပဲတာဟင်တော်လိုင်းလုပ်တဲ့ဆိုတာတခါတော့ကိုကကြည့်နေတာကမောဟကတော့အများကြီးဖုန်နေမှာပဲနေရာမှာကဖုန်ဘူးလားဖုန်ပါကြားရမှာနာရမှာသာရမှာတွေ့ရမှာတွေ့ရမှာကိုလုံးဖုန်နေမှာပဲနော်ဖုန်နေဘူးလားဖုန်နေမှာပဲအများကအဲ့ဒါကိုဒီကဟင်တို့ဝရိယကအများကတော်နာနေရမယ်တတိကလည်းအုတ်ထုတ်ကြီးအများကဝင်နေရမယ်အတိကလည်းနောက်ကနေပြီးတော့ခံခွဲနေရမယ်ဒီမှာခံခွဲမှုဟုတ်ကလားသူတို့အသုံး
ตามซานอติหมู่โลเด้ห่อกะล่ะตติมาชุมะหมู่โลเด้จุกแว่แท้มาต้งหมู่สุมะเนาะเอ๊ะชุกแว่แท้มาต้งหมู่สุมะห่อกะล่ะเอ๊ะต้งหมู่ซังกูไต่มายามดีไต่ได้ยามมาบ่ล่ะไต่ยามเด้ทีนี้ยามมากูน่ะโยยาไหนเนี่ยยาออยู่ยามเด้ห่อกะล่ะเออคุณน่ะโตไอ้ดีမျိုးเล็กตะမျိုးวงเนี่ยกาลสุดาတော့ ทีမျိုးလေးကိုခုနာလိုလိုအဲလနဲ့နှိမ့်နေချီမသိနိုင်တော့မယ်ဆရာတပြည့်တော်ရင်တက်သိနိုင်ရအောင်ဟုတ်ကလားပညာကံဒီပရမတ်ကိုလေဟုတ်ကလားလားအဝိဇ္ဇာကလည်းဝိဇ္ဇာကိုလေခဏတစ်ခုတော့ဖြင့်ဟိုခိတတာတော့ဖြင့်나이ဘိုင်းမိမဝင်သိရမယ်ဟင်ဒီလိုပါသိရဟင်သိပါဘူးဟင်ဟိုတော့ဟိုကဒုနဲ့တဲ့နဲ့ခံပြစ်မှာတော့ဟင်ဘယ်နဲ့ရှေ့တူးကလားလမ်းထွက်လားဟင်ဟင်ဒီကတော်လာရေးတဲ့ပြောတယ
ဟုတ်ကလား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 ဟုတ်က
เอ้ยปัญญาเจ้าจ้าเสร็จสรแล้วปริยัยช่วยมายาล่ะเนาะถูกป่ะล่ะกูก็ตอนนั้นนี่สว่าเจ้าจ้าเสร็จปริยัยช่วยมายาล่ะถูกป่ะแล้วทีนี้มาปัญญาเนี่ยปรมาตย์กูเออโดวินเนี่ยไม่ชูล่ะชูป่ะวินเนี่ยชูไล่ดิวินเนาะไม่ตีกูล่ะถูกป่ะเอ๊ะตีတော့ไม่มาไล่กูล่ะมาป่ะมาတော့บ่าตีโดเอ๊ะไม่ตีกูล่ะบ่าตีโดอ๋อวินเนาะอี้เลยโดไม่ตีไล่กูล่ะเอ๊ะถั่วတော့ไม่ตีกูล่ะเปีย เฮ้ยถั่วดอมาตีกูล่ะเปียเอ๊ะตีดอมาหมาไล่กูล่ะเปียเอ๊ะอ่อมัดดอบาตีล่ะรู้รู้เลยรู้ไม่ตีกูล่ะเอ๊ะเอ้อฮอตะตีลีเนี่ยชื่อมาอติตะเจ็ดมาบากูล่ะเปียตะตีลีเนี่ยน้องมาอติตะเจ็ดบากูล่ะเปียเอ๊ะตะตีลีเนี่ยชื่อมาตีได้วินเน่ဆိုတဲ့ตีก็ด่ามาตีล่ะอมาตีล่ะเอ๊ะဟုတ်ป่ะมะล่ะกะไลตั้วเมรู้ตีรู้ပြောมะล่ะเอ๊ะ เอ๊ะพวกน้องในงานนั้นตั้วเมรู้ဝင်เนี่ยรู้ပြောมะล่ะပြောပါครับดาบดูตั้วบดูပြောอ่ะรู้ตะไกรรู้เดียวแท้ပြောดามุล่ะครับธรรมะเนี่ยติญญาติไปมุล่ะเอ๊ะธรรมะเนี่ยติญญาติมุล่ะครับอนาติหุกะล่ะมันน่ะตัวอนาเนี่ยละขันมามันน่ะดิครับถ้าอนาละขันละตะกะลงล่ะครับตะไกรรู้ดีหน้าก็ชื่อแต่นามารุตาต้งเนี่ยตะกะลงเนี่ยเอ้ออนาละไม่ขันดามาเรรู้ပြောมะล่ะมันเนี่ยรู้ပြောมะล่ะมาครับมาดิน่ะอวิธาติมุล่ะ เอ๊ะมาตติลีเนี่ยมาแต่กระเจ้าเอ๊ะเด้ถูกป่ะไม่ตีหูล่ะด่าจ้ะอมาดีล่ะอมาดีล่ะมาดีครับคุยนี่นครก็อยู่ยังเหรอเอ๊ะตะชาตั้งก็หลูดิอยู่ยังเหรอเอ๊ะบาตาแม่ดิอยู่ยังเหรอเอ๊ะบูตะยกชื่อแต่ตัตวะไรบดูอยู่ๆเอ๊ะมาเว้ยด่าอะญาละขันเนี่ยหามุล่ะมาครับด่าอมาดีล่ะอมาดีล่ะมาครับเอ๊ะทีนี้มาอวิธากันนี่วิธากูเจ้านี่ล่ะเนาะตติลีจาขันมาครับเอ๊ะอันนี้ไม่ถูกต้องนี่ล่ะทีนี้ ဟုတ်ပါမလားလားဟင်ကိုဝင်နေသူရာပညာတည်လေးမို့လားဟင်ဒီနေရာကခုနကလိုအေးတယ်ဆိုတာပညာတည်လေးမို့လားဝင်နေသူရာပညာတည်လေးမို့လားအေးမှုတဘောတွေကပရမတ်မို့လားဒီမှာလည်းနေမီဒီပါပြောင်းနေတယ်တခါမှရင်ဒီမှာနေမီပါပြောင်းနေတယ်ထင်တယ်ပညာကပရမတ်ကိုပြောင်းနေမို့လားဟင်ဝင်နေသူရာပညာတည်မို့လားဒီပေါ်ချေတင်ထားမှလိုက်ပြန်နေချေတင်ပြီ तू ကဝင်နေပြောဝင်နေလို့တော့မှတ်ချလိုက်သူ့ပေါ်ချေတင်အဲ့ဒါအေးမှုတူလားပရမတ်မြင်လာတယ်ပညာကိုချေတင်ပရမတ်မြင်အောင်ပြီလို့ထင်တယ်ဟင် ဒီကနေပြန်အဆင်းတင်ထင်တယ်လေအလေးနမိတ်လေးပေါ်လာတော့ပါတယ်လို့မသိဘူးလားသိပါဘူးဒါပညာပဲမို့လားအမှန်ပါပါအဝိဇ္ဇာပဲမို့လားအမှန်ပါပါအဲ့ဒီဟာလေးကလုံချမှုကိုမြင်အောင်ပညာချေတင်ပရမတ်ကိုမြင်အောင်ဟုတ်လားဗျာဒါနေနေကြောင်းရတယ်လေဒါအစိုးရကြောင်းနာမို့လားဟင်ဒီတိုင်းကြောင်းနာမို့လားဟင်ဘယ်နဲ့တော့ဘယ်လောက်ထိအကောင်ထဲပေါ်သွားလဲနေနေကိုဘယ်လောက်သေးလိုက်လဲနာရီပိုင်းလားလပိုင်းနဲ့လားဟ
ဟုတ်ကလားဟင်ဒီပြည့်ရှင်ကြီးပြေးရတာဟင်ဟောဝုထင်တယ်ဒီပြည့်ရှင်ကြီးကိုပြေးတာလားဟင်ဟောဝုထင်တယ်ဟင်ဟောဝုထင်တယ်ဒီပြည့်ရှင်ကြီးကိုပြေးတာလားဟင်ဟင်ဟိုဟာငါသမီးဟာငါတတ်ဟာဘယ်ကဘာဖြစ်နေလို့ခါလာလိမ့်မယ်ဟိုကလုံးနေရင်းနဲ့ဟင်အဝိဇ္ဇာသိနေလေဟင်မလာဘူးလားအင်းငါလာခေါ်လို့ဟာတော်နေတန်းညာဘာဖြစ်နေလဲသမီးညာဘာဖြစ်နေလဲဟိုကလုံးနေရင်းနဲ့ပြန်တိုက
ตัวเนี่ยเอาป่ะเอริเดบูบิดูบิดอตัวนาเปอร์เดตะติเยตะติเยอติเยวายมะเยวริยะเยพวกกะล่ะเอ๊ะตะติเยอติเยวริยะเยดิ3เจนเนี่ย3องค์น่ะเนี่ยๆๆกูปรมัตต์เนี่ยมีกูใครๆมามาดีซอเอ๊ะดีโนมาดีซอไหนน่ะดูกูเป้กูอารมณ์ไหนมามะล่ะปัญญากะจอไหนมามะล่ะอ้าวิทานังงานน้องกะจอไหนมามะล่ะเนี่ย เอ๊ะทีนี้โตตรงไหนอ่ะโตไหนคืออ๋อมามล่ะมาอ๋อมูเนาะไอ้จาตัวปัญญาติแท้มาไปชื่อนี่มั้ยเอ๊ะเอ๊ะปัญญาติอวิชชาติปัญญาติแท้มาชื่อนี่ตัวก็รอเปียเอ๊ะทีติเราเนี่ยก็รอโลกกระมาขันไหนได้บุขันไหนมามล่ะเอ๊ะทีติก็รอตัวเจ็ดติเนี่ยติเราสิอู้มั้ยทีเนี่ยเอ๊ะเจ็ดติก็ไปอู้ล่ะเอ๊ะโตตัวเจ็ดชิ้นเนี่ยเจ็ดติดิตวยอู้ล่ะ เออพี่เรามาตัวเจ็ดชิ้นเนี่ยเจ็ดดีตองท้าไล่ตาโกตะคาเรแก่ผูรีย่อเจ็ดหมารีย่อเจ็ดปอกตาลีรีย่อเจ็ดปูยีรีย่อหอกกระล่ะเนี่ยไอ้นี่มาดีกรณีตัวเจ็ดเต็มมากอ่ะเอ๊ะตะคาเรตู้เจ๊ยอมมาไปเฉยมันเนี่ยจ่าลูกสิ
ငါဖဲကျဲဖဲကျဲယူတာမဲ့တကြီးလေးကျဲပိတ်တာချင်းဘလောက်ရောက်မဲ့ပါလုံးမဲ့ဆိုတော့သီမမိထင်းနေဗျာသီမလို့ရှင်သူသားလေးတွေကိုဒိမာတခါတဲ့အရင်ဦးကြီးတခါတဲ့ဟိုမှာအမွှင်းတို့ပို့ရတယ်တဲနေတာဟိုမရှိဘူးလားဗျာအဲမိတွေထိုးပြီးရင်ဦးကြီးတဲမနေဘူးလားဟင်တဲနေတာကိုကျဲချင်းနေရကျက်တယ်မမြင်ဘူးလားမမြင်ဘူးသူတို့ဒီရောမသိဘူးလားသိတယ်နော်သူတို့ကျက်သိတော့သိမှာပဲမြင်လဲမြင်နေသိလဲသိတ
ตัวนี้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 
ตัวนั้นตัวจอกนั้นจอกตัวเข้ากันแล้วเอ็งจะเข้าได้กูเจ็ดเดียร์เอ็งเหม็นเพี้ยตัวอะไรกูมาตีนี่รู้มีบ่ทานี่เดินทางไปเข้าเข้าผู้ยาเชื่อผู้ยาเอ๊ะจีบุญอะไรจ้าก็เจ้าเชนี่ก็เจ้าดีมันมีบุญละตีว่ามันดีบุญละดีเลยตัวตัวดูแลดีดีดีงานดีตาชีวิตดีงานดีมันกูไหนดีบุญอาวุธตาดีตาชีวิตวิตาดีมันหกดีบุญตัวรถตามมาตัวดีตระ ดีดาจีเนี่ยดีสิ่งที่ต้องมาควบคุมกันดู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 ด
ตองหมู่กองหนูเอ๊ะพวกล่ะเนี่ยไม่ได้เจ็ดเจ็ดเดียวก็ไม่หมู่กองหนูเว้ยเจ้ามามาจอกทาเอ๊ะเอ๊ะบาเจอแล้วตูรู้ดิตะเกยมามามาตีดาเอ๊ะตะเกยไม่ตีเอ๊ะตะเกยจอกบ่มาจอกบ่ตะเกยไม่ตีတော့ตะเกยไม่จอกกูอ้อกูก็ยินดูอุจิปั่วๆสูรู้ตูรู้กูกุกกะนี่ไก่มาไอ้นี่จะมาอ๋อรอดล่ะทีเนี่ยเอ๊ะอ๋อไปทีเนี่ยเอ๊ะกะยอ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 เนี่ยทีเนี่ย เออตัวตาเจ็ดสกาโปดาปะมาลูซอบ่ลุบาเนี่ยขะญาเกรงบ่ขะญาเนี่ยโปดาเนี่ยเอ๊ะจ่อหน้าจี้เนี่ยขะญาเนี่ยทีเนี่ยเอ๊ะปุ๊ล่ะเปียเอ๊ะเจ็ดสกาบาตาเปียนจี้อ่ะเอ๊ะปุ๊ล่ะเอ๊ะคุณก็เจ็ดตะมาอย่าไอ้จ๋าญ่าล่ะญ่าบ่อูยตัวก็ไปตาจี้ญ่าสิยี้เฮาล่ะชื่อตัวเว้นอกตัวเปียนจี้มาบ่อูยจี้บ่มล่ะล่ะลุบปุ๊ลุบเนี่ยลุบมาเว้ยเอ้ยจ่ามาเจ็ดชิ้นเนี่ยอ่ะซวยคันย่
ไล่มันนี่เวลาเนี่ยไอ้ดูงาไล่ดูเตมิงาหน้าอยู่ตามมาเนี่ยดูงาတော့တခါတဘွားရရင်တခါပဲသူတတ်နိုင်နေဟင်တူးတယ်ကြောက်စရာကောင်းတာတို့တိုင်းကြည့်တယ်မှာဝင်းနေတာကအဲ့ဒီလောဘဒေါသမောဟလောကအဝိဇ္ဇာတိနဲ့တိနေတဲ့အဲဒီအဝိဇ္ဇာကအုတ်ချုပ်မှုခံရတိုင်းခံရတိုင်းကိုယ်ဘက်ကလူချင်းနေဆိုတဲ့လောဘကဟောဟုတ်ကဲ့အဝိဇ္ဇာတိနဲ့တိနေတဲ့အဲဒီအဝိဇ္ဇာကအုတ်ချုပ်မှုခံရတိုင်
ที่เรียกไปที่ไหนลูกจะนำมาอย่างเขาโตได้เอ๊ะไม่ได้หรอกที่ดันจีก็ลูกอ่อนอยู่ไหนบ้างล่ะเอ๊ะเอ๊ะเมื่อเดือนนี้งานเราจะดันเอาตัวกับตัวว่าจะขายอะไรตัวไหนเนี่ยเอริมาชีเรนอ๋อโอชูยีก็มีโอชูยีจะขายรูปแบบละไม่เป็นเดือนเนาะพี่เมื่อเดือนนี้งานเราจะดันเอาตัวกับตัวว่าจะขายอะไรตัวไหนเนี่ยเอริมาชีเรนอ๋อโอชูยีก็มีโอชูยีจะขายรูปแบบละไม่เป็นเดือนเนาะพี่เมื่อเดือนนี้งานเราจะดันเอาตัวกับตัวว่าจะขายอะไรตัวไหนเนี
ငါကိုပဲဖြစ်စေငါပိုင်းတယ်လို့ထင်တဲ့ဝတ္ထုပစ္စည်းတစ်ခုကိုဖြစ်စေလိုချင်တဲ့စိတ်ကလေးနဲ့သိလို့ရှိရင်လောဘတွေညစ်ကွဲတာတာတော့တဘောရှိတော့ကြောင့်စိတ်ဓာတ်ဘုံကိုကိုယ်လေးအုံးမယ်သိပြီးတဲ့နောက်မှာအေးသေးဘူးနော်ဟင်အေးပါမလားမေးပါဘူးအခုမအေးရင်တော့လည်းမအေးရဘူးနော်ဟင်အကယ်၍ကိုယ်ကိုယ်ဝေဒနာခံစားနေရလို့ဒေါသတွေကြီးကြီး မင်းပါဝင်တဲ့ခုနကမိသားစုကပြုစုညူရမှုပေါ်မှာမကျေနပ်လို့ဒေါသတွေပဲဖြစ်နေနေအဲ့ဒီချိန်မှာဒေါသသိဒီပေမင်းကနှင်းသဲနေတဲ့ကာလနာမင်းကနှင်းသဲနေတဲ့ကာလအိုမင်းကနှင်းသဲနေတဲ့ကာလမှာဟင်အဲ့ဒီချိန်မှာများဒေါသလေးဖြစ်လို့ရှိရင်လည်းပဲဒီဒေါသဒီကြမ်းကြုတ်တဲ့သောသဘောရှိတော့ကြောင့်ငရဲဘုံကိုကိုယ်တွေနေဟင်ငရဲဘုံရဲ့ကိုယ်စလေဒေါသဟင် ดูป่ะมะล่ะเปียหึเตบี้ได้หนอเนี่ยอี้เหมือนกันล่ะเออครับเป็นซาเนาะไม่ตอลานายคุณน่ะก็อุชูยีมาไม่ลุกนายเองตะติยะอติยะวริยะยะมาไม่แก้นายเองหึดีได้มาเว้ยงาถูได้อยู่ชื่อนี้ตะเนี่ยอัตตะดิฐิงาชื่อเนี่ยตูปอมาเว้ยหมดล่ะงาตะเมงาตาตูได้ตูรีปอมาเว้ย ตุบอยางาตัดတော့งาปိုင်เลยဆိုတော့ဒိဋ္ဌိကောင်ပေါ်နိုင်ဘူးလားပေါ်ပါဘူးပပင်စလို့ခေါ်တဲ့တန်ត្រာကိုချက်ထွေစေနိုင်တဲ့ဒီ၃ဥပါဟောတခါလို့ထဲမှာအများကြီးရှိနေတယ်ရှင်းဘူးလားရှင်းပါတယ်ဟင်ချက်ထွေကြီးကာလာငါဆိုတာလက်ခံထားသမ냐ကာလာပေါ်လို့ตุบอมาပဲအဲ့ဒီตุบอยางาตัดလို့ချင်းငါပိုင်เลยဆိုတော့ဒိဋ္ဌိလာมาပဲဟုတ်လားငါမာနရဲ့တကယ်လုံးမဟုတ်လားငါသမင်းငါသာတဏှာရဲ့တကယ်လု
ဒီမှာငါတမမားတွေနဲ့ပြငါတမယံသွားလိမ့်မယ်ဟင်ဟုတ်ကလားဟင်ငါတလုံးအသုံးမချတာလို့လေဒီမှာငါရဟန်းနဲ့ငါသက်ကြရံလိမ့်မယ်ထင်ကြဟင်ဟုတ်ကလားငါတလုံးလေးအသုံးမချတာလို့လေဒီငါလေးကိုတခါကြီးတို့ရအောင်ရှာပါဟင်အဲ့တော့ကြာငါသားငါမရဆိုတာတော့ငါသားတို့ငါသမီးတို့ဆိုတာတော့ကိုမရကမွေးလို့
เนี่ยเนี่ยพุ่งนี่ก็ดูมามล่ะใส่ชาได้จ้ะเอเยบามล่ะนี่อุซ่าတော့ใส่ชาได้จ้ะซ่าเยบามล่ะเอ๊ะตัวတော့ก็นอกก็แม้ฉิมไม่ปะไล่หน้าตีเองดิเจ้าพูดล่ะเปล่า
啊，过去都教不啦，教你吧，哎，一老古教呀没，那包包哪边？一老古教嘛，都得看人家困那个，哦，阿伟咱那个，阿伟咱那个教没嘛？阿的路也往下吧，阿的路也没往起吧？我不然阿出来行不行？用那那把把手臂了，问哪里呢？地哪里呢？托哪里呢？地哪里呢？地不干呢？用那那把干没了，阿行不行？都罗那要干的干些吧？这点呢呀？คนอาเป็นวริยายาตติเยอติเยตุ้งเจตุมาสีคู่เชิงมาทีนี้อาทิตย์สังฆาเจ้ามาหมดตุ้งเจ้าเนี่ยตุ้งอุลุงตุ้งมาโอชูยตุ้งมุ่งใส่มาตะไคร้ดูออกมาเอ๊ะตามมาตะไคร้ดูดูจีเนี่ยยาวมามามีลาบยาอีเอรอทีนี้อาลีมาเอ๊ะปงนี้จะคู่เจ้าจ่าปงสู่เจ้าผู้ยาเลยอ๋อดูปีนี้จะมาตัวกามินและแท้กาละปีนี้จะมาตัวกามินเนี่ยตุเอชิอุปราชะมหาเทพลูกขอตุยีหรอเอาล่ะล่ะตุยีหรอที่นี่จะมาตัวกามิญาญาหันดีกว่าลุงจีนูราเบ้ลุงจีนูเลยมาญาหันอะไรกูตัวกูเว้ยที่อุทวานะน้าอุกุจูตัวต่อมหาเทพกับที่ญาหันเนี่ยบอกว่าตุจีนูสิ่งเต็มสิ่งยงจีสิ่งกระทำสิ่งเอาล่ะแล้วตัวมาจีบีหรอเอ็งน้องโลกะที่ญาหันเนี่ยกูจะสิ่งเอ็งจูเอรีละแล้วเนี่ยน้องที่ญาหันตัวกูเว้ยนี่เลยญาหันเนี่ยกะคนอาเปรอลุกขึ้นมาบามาแล้วลุกถามโอ้โหเอ๊ะจันจันท่านนั้นเป็นแม่บามาดูบามาลุกถามโอ้โหเนี่ยดีเอซีเอ็นี่ดีดูซ่าเนี่ยเนาะกี่รีบารีเป็นยานี่แต่ดีเปล่าบามาจูนสิบูเอากระมาหาติดตากันเอลูมินดีลูมินตุ้งเสียดายดาวเอ็มเนี่ยตุ้งแต่มโนกรรมไอ้สิบีการกระทำวิธีการไม่เอาดีท่านนั้นดีเอ็ดตัวตัวเลยทัวร์เลยตัวเลยทัวร์แต่กาลาจาระผมมาเอ็ตัวเลยก็มาแต่ไม่อุ้งสุดตัวดีเอริทำไมโอซูจิอะไรตะขาได้เอริมาเงินดูเรื่อยๆซาปิโรดูเอริมาตะกองเอริมาไม่ไล่ไปจ้าเอ็งเอามหาเดชตาเอชิอุบราตากาจีปิโรจีเอริมาตัวปูปิโรกูตัวด้วยกูปูปิใครมาอ่อนตัวเส้นตาไล่ดอกละฮู้ปีจีซานที่ตัวเรามาเนี่ยตาทำไมเรียนเนี่ยซาปิโรต้องกี่ลีตาที่เราว่านี่ละเอ๊ะโอมาหน้าอุกาสีอูทบะเดซานี่เดตูกูเวเดยังฮันดีกาตีเดฟูมาบ่ตัวเอลเอาที่ตัวตู้เย่ตู้เย่กูใครมาล่ะไอ้ดอกที่นี่มโนกรรมอาคงล่ะดอกมันนี่ในมือวิธีการในการทำบาร์เราได้เราเย่ตู้ที่ที่จะมาตัวกามินิฟิกูตัวไปดอกขาดาวเนี่ยขาดาจ้ะตู้ที่ได้ไม่ตระการอยู่ละน้องกูเว่เดย์ยังฮันนี่สุรากะคุณอาบุที่อุทบาร์ดีซาบีคุณอาบุบ้ามาลุกทำมาบุเพ่ไปเป็นแม่บ้ามาไม่รู้ยังน้องกูเว่เนี่ยที่ยังฮันนี่กะกี่ลีตาดีมั้งว่าในมือล่ะสาขาดีมั้งท่าจวนในมือล่ะลูกที่ลูกเจ้าเราไอ้เราตีนี้จะมาตัวการนี่อ่ะก้องเลยเรียนจบเลยผู้สู้เลยเรียนจบเลยที่รู้ไอ้หนี้เลยเอากระลาบละแต่ปีมาไม่ใช่ปีเราแต่ยังดอกเพียงที่รู้เนี่ยงานนี้แบบมหาเดชตาเย่เช้าอย่างต้องชอบเช็ดเมนเจนดีกันไอ้ที่พานาโรไรก็เยรนาริกูตัวคู่อยู่จ้าคู่นั้นเนี่ยเยรนาริกูคู่อยู่แบบไอ้ที่คู่ตัวอยู่อยู่เนี่ยมันก้าวทีแรกอ่ะตั้งมือชี้อะไรเยรนาริกูไอ้ที่มหาเดชตาเนี่ยตัวตัวเสียท่าตัวรู้เสียอะไรดิมหาเดชตาเนี่ยที่เป็นยังพี่ที่มาไม่ติดเราตัวอะไรเล็กขันท่าเลยจ้ะเอาล่ะจ้ะเออเล็กขันท่าได้กาล่ะจ้ะหัวนี้เราจะขาดได้ตัวตัวยาโอชุดกันยาเลยที่จะมาตัวกามินีโอชุดยาไล่บิดาวุสิสิได้กาล่ะจ้ะเรามามหาเดชตาอยากจะเป็นตัวเองเอาล่ะจ้ะที่จะระนาดีพูดเราแต่มหาเดชตาอยากจะเป็นที่เราไอ้ที่มหาเดชตาอยากจะเป็นที่เราจะขาดขอบีสิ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 เรามาตัวมังมันได้ตัวที่ที่ขบวนขบวนนี้ยาพงยานี้ที่พี่ที่เรียกเป็นยังกูเจอได้กาล่ะที่พี่ที่ได้กันนี่พี่คุณน่ากับเจอได้มหาเดชตาเลยทุกที่มาเลยที่ที่ที่ไปยาบาลเลยทว่าพี่ออกมาไอ้มามหาเดชตาบอกว่าเนี่ยขอร้องมาที่นี่จะมาตัวการมีเงาที่ผู้กู้เสพีติดแต่กาลาจะหกตลาดสุดหรอผมว่าเนี่ยมีคุณอาเป็นดูยาตัวดารีอะไรผู้บาลเลยผมขังอะไรเลยที่ที่ที่กูมหาเดชตาก็นี่รอก็ที่ที่ที่เล็กขนาดหกตลาดสุดหรอตัวเนี่ยหกตาหกเท่เลยตัวที่สาธิตเลยโอเคละยาร้อนมันยาวตัวมังงูมาในพยาจุนอมอยู่เลยไปยังพานาโรยที่พี่มาเชิญรู้ยูมีบาร์เลยรู้เช่าได้ไอ้เจ้าเอฟโฮปีพี่รู้สวยเนาะไอ้เราแตงกี้เย่พี่ซีกูพี่รู้ลู่เย่เชื่อซีได้ด้วยเป็นโนกูตีดำไปไหมรู้ตีดีจะมาตัวกามินีอะไอ้อาณาดูยาโซดาริอาลงกูตีดำไปได้ตั้งสิไม่ใช่ไรตัวต่อมหาเดชตากูรอบเนี่ยเป็นฮะงานเงี้ยนี่โดนแล้วพี่เด้อเอากระลาละนี่รอดแตงกี้เดาท่าทางในเนี่ยมาเลยติดสาสีสีเนี่ยติดดูจียารุเนี่ยการนี่รอด
ตอนนี้มันก็ถ้าเนี่ยแค่ได้เจริญสิเด้อเนี่ยงานเนี่ยได้กูเกเกดาได้เป็นผิดแต่ด้วยเป็นหางาเจริญสิ่งผิดโหลเลยเอากล่ะล่ะเออตอนนี้กูเตดานอกไปมั้ยตู้ตัวคนเนี่ยใช่มั้ยเอากล่ะเตดานอกไปได้แต่กูอย่าโซดาดูเฉ็ดๆหมดคนเนี่ยใช่ไล่ดิเอากล่ะล่ะคนเนี่ยใช้ไปแล้วมาไอ้คนเนี่ยกูใช้อยู่นี่หมดกูงานเนี่ยงานไม่ไปยาจีกูฉันท่ารู้เด้ เป็นเนี่ยดิษฐาชีมุอยู่ๆมุออกล่ะที่คุณน่ะเราดูงานเนี่ยใครเนี่ยแต่งตัวไม่ได้ไหนนามุเจตุฤาจ้ะไอ้นี่คุณเนี่ยกูน้ำตามาสูน้ำมาอะไรเอ๊ะน้ำมาอะไรเด้อเปล่าเอ๊ะงานเนี่ยงานไม่ไปอยู่ท่ารู้สูไอ้นี่มาหาดิษฐาจีอะคุณน่ะก็เตชิอุปราชาเสด็จดูจีบวากันนี่ไปยาวตัวรู้ไปยิ่งเชิดตัวไปไปกูดีเอ๊ะไปยิ่งบ่เปล่าเอ๊ะไปยิ่งเชิดตัวเลยไปดูดี นอกกันนี่เหรอคุณเนี่ยเปลี่ยนไปยาโดเมตุราจีบามลาวล่ะปานลาได้ด้วยดูดีคุณน่ะเป็นซาได้เนี่ยก็สิชาได้จาชีบามลาเอ๊ะตังเยปิยาเพียงแต่คุณน่ะเป็นสีมังคังเวรเอ๊ะสีวายิริยาตากะเวรีที่ทาริสีมังคังเวรเนี่ยมาก็ดูดีสิได้มามาเพียบาละเป็นผิดแต่ด้วยคุณน่ะเป็นตังเยยาตัวยาโดมูจูโลเนี่ย ดูดิคุณอาบุตัดไปไม่ไปเลยเนี่ยมาก็มหาติดดาดิดูดิคุณอาบุตัดไปไหนมาบ้างไปไหนมาบ้างล่ะทุกคนเลยเนี่ยตีรอมาเนาะทุกคนเลยตีรอมาตีอะไรด้วยกูมาคุณอาบุตัดยาตัวดาดิกูตีรูปไปเลยเนี่ยมาเลยดูดิคุณอาบุตัดโทษตาเนี่ยเดียวยาตาเหมือนชาบุตัดไปไหนมาบ้างล่ะเอ๊ะทุกคนยังตาลีเนี่ยเท่าไหร่เอ๊ะมาเลยตีอาอุมางาเจ้าตัวดูได้เจ้าชามาไปชิมาได้เท่าไหร่ ตัวเป็นพี่เราดูดาวนี้เราไปดูทางสองนี้อ่ะเอ๊ะตาเราขอร้องเป็นพี่เราดาวนี้เราเอ๊ะคุณอาจจะดูที่อะไรนะกาบยาอะไรก็ดูจีรอกเป็นพี่เราดูมาเบียร์เราไหมคุณนี่คุณนี่คุณนี่ยังไงเอ๊ะเอ๊ะเป็นอะไรไม่รู้ตัวสิเทมาเนาะเอ๊ะสิชาได้ชาจีไหนมาเมล่ะเอ๊ะดูที่อะไรนี่เราก็ปานไหนมาเมล่ะเมนูมีนี่เราก็ปานไหนมาเมล่ะ เสด็จขอรอกเขาจ้ะมีพยานยืนเนี่ยจะขาดเราทองเรามาเสด็จขอรอกเขาติดชาเลยชาชีบ้ามาล่ะงาตีอารมณ์ไหมคุณนี่จังเนาะเอ๊ะคุณอาจจะเป็นหมอมาไม่ได้คุณอาจจะมีพยานที่ทองทองกู้รอกเขาติดชาเลยชาชีบ้ามาล่ะเอ๊ะงาตีอารมณ์ไหมคุณนี่เป็นจังเนาะคุณนี่จารีอาตุนดอกกันยังจีดีเลยทีเดียวเอ๊ะเป็นไงเด้อเอ๊ะติดชาเลยชาชีบ้ามาล่ะเอ๊ะชาวเยี่ยบีรอเป็นไงนี่รู้ ชาวเยี่ยทุยงอ้ายเยี่ยทุยงอ้อกูยิ่งสาจีบ่ลี้เยี่ยทุยงอ้อต้องเยี่ยเราก็นั่นเยี่ยเราทุยงอ้อเจี๋ยเราทุยงอ้อเอ๊ะเป็นไงนี่มั้งรู้เนี่ยพิงาเบียร์เราไหมเนี่ยพิงานี่เวียนเบียร์เราทีนี้ยาเป็นไงรู้เอ็งไหนมาเมล่ะป้าก็ป้าไหนมาเมล่ะ เอ้ยป่วยตอนตัวจีไหนมาเอามาล่ะเอ้ยเอ้ยเอ้ยทองนอรีว่ากูไหนมาเอามาล่ะเอ้ยเบบีเรียกไม่เบียดีล่ะตัวเนี้ยพิงาตูตีรอมาเอ้ยเอ้ยตูเบลูนี่มั้งเอ้ยเอ้ยอายุงาบ้าขังตาเรนยาลีเป็นไงเด้อจ้ะสิชาเลยชาอยู่ขังตาไหนมาเรามาล่ะเอ้ยที่มาขังตาหูขังตาบารอมาล่ะขังตาหูขังตาไหนนอกูเอ็งรู้เลยไหมจ้ะ ตาลูเล่มาเว้นออกกันละเอ๊ะไปยังคุณอาเป็นท้องยองนี่บ่ได้ดูไม่ต้องไม่ป่าอุ้มละไม่ตัวอู้เอ้าที่เพี้ยนเอ้าจะมาหอนเอาเยอะงานนี้มีเวงานนี้รอตัวอาณาอะไรอย่างเราละอาณาอะไรอย่างไปยังบวกกับเจ้าตัวอะไรทีเนี้ยเอากันละตัวบาปเจ็บบาปเลยจ้ะยาตัวตาบวกยาวตัวอะไรเอ้ยจะรอตัวเรามันนายไปดูตัวเลยยามยามมาสีรอนายไปนี่จานอ เอ้าก็แล้วนะนายไปนี่จานอเรียามยามสิเราเป็นไงรู้ติดฮะเอ๊ะยิ่งมาอุ้มลาบจ้ะเอ๊ะยิ่งมาอุ้มลาตู้ต่อคุณอาจะเลยไปยี่เอ๊ะจุกออกทางออกกับตู้เช่าในนั่นละตู้มูดามูกับตู้อาณาออกกับเช่าในนั่นละเออตู้ทูทอปิคาราเบ้เอริจามาตีนี้จะมาตัวกามิงาเอ๊ะมาตีตาเต็มงาตายาโรเม่เอ้าลาบจ้ะ เต็มงาตายาโรเม่ตักขันนี้บีเอ๊ะนายไปไม่จานอเอ้าก็งามีเม่ต
ปฐมคุณเนี่ยนางสาไทยเนี่ยนี่ล่ะนี่ก็คุณน่ะบ่รู้อายุ5บ่ขันษาได้เนี่ยมาเสิกชะเลยจักขันษาနိုင်ล่ะมันขันษาနိုင်มาอูพะยาคุณเนี่ยเปลี่ยนเตียတော့มั้ยสุราจีอ่ะนอกกะอเมยดันเทจะมาป่ะตะติยิชิ เอ๊ะเตยแจนเนี่ยจะเป็นเนี่ยเลยไอ้นี่จะတော့เต็งเลยไม่เอ่ยไหนเนาะบ่าวตาเลยไม่ตาတော့ไหนเนาะอายุ5บ่าวขันษาผู้สุดาเนเนลีมาติดแท้ไม่ใช่တော့บ่าวพะยาเอ้อรู้จอมมาอีเต็งจောက်ตาก็ตะบัวจောက်ตางากู้ป่วยนี่แหละตางาฤาตันตระที่อ๋องกูจောက်ตาสรุปတော့ไอ้นี่เนี่ยจะมาตัวอ่ะเอ๊ะกูပြောได้สกาลงนี้กูเปียงไปแล้วปิริตมาตกกันเนี่ยอภิเษกไปแล้วโอ้กะล่ะตู้ต่อไม่ตัดป่าวไอ้เนี่ยนี่ตู้โหล่ไล่ โหล่ไล่ออกมาดูไอ้ยาตาบีหันอยู่ตัวมาติดตาเลยลูกยังบ่ว่าเนี่ยตูนี่ตั้วจ๋าเลยเอ๊ะออกกะล่ะจ๊ะเอ๊ะดูตะกายนี่มาบ่เป็นเลยลูกเต็มนี่ไปมาลูกเอ๊ะไปผู้อย่าเป็นเนี่ยจําไปลูกเนี่ยจําไม่ได้เอ๊ะนี่ก็ไม่มีจ้ะเป็นเลยลูกตาได้เนี่ยมีจ้ะตาได้เนี่ยเป็นเลยลูกเอ๊ะไอ้เจ๋นเนี่ยเลยย่อล่ะตาได้เนี่ยเลยย่อล่ะเป็นเลยลูกเอ๊ะจောက်กะล่ะเออจောက်อยู่เนี่ยเป็นออกกะล่ะ เอ๊ะเจ้าล่ะเอ๊ะเจ้าอยู่เนี่ยเป็นออกกะล่ะเอ๊ะมหาติฏฐะก็อิฏฐะกูดิเอ๊ะตัวสิอยู่อย่างนี้ก็ต้องดีก็ออกกะล่ะเอ๊ะออกกะล่ะเจ้าเช่นเนี่ยเปล่ารู้ทีเนี่ยไส้ลูกก้าวรู้ทีเนี่ยเอ๊ะคนลูกก้าวรู้ทีเนี่ยเอ๊ะตาเช่นเหรอเนาะติเกมะไม่ดีดีอวิชชาก็วิชชากูติเกมะกูดีดาตะไคร้ปัญญาที่ก็ปัญญาที่กูติเกมะกูดีเว้ยกูล่ะ ปัญญาที่ไว้ชีวิตได้ปัญญาที่กูไหนนี่อวิชชาที่ไว้ชีวิตได้วิชชาที่ชีวิตโตฮ้อโลပြောโลตีดาก็ดาเสนามะยะไว้ชีวิตตุตามะยะไว้ชีวิตภาวนามะยะตัวกูด้วยมาชีวิตเว้ยเอ๊ะจောက်แต่ล่ะเปล่าจောက်เตบูจောက်เตสุดาแล้วตะไคโลตะเกยไม่จောက်ตีดาเอ๊ะปัญญาเนี่ยคุณน่ะตัวจောက်ตุจောက်ทาเลยไว้ชีวิตไปเลยเอ๊ะไม่มีล่ะเปล่าเอ๊ะเอ้อตะเกยจောက်อ๋อตะเกยจี้บา กูขันธ์5ကိုရဲ့ဖြစ်ပြီးပြည့်ပြီးကိုတကယ်မင်းလာဘယ်သူမှဟောဖို့မလိုပါဘူးတခါကြီးတို့ရဲ့အတွင်းမှာဓမ္မဂတိကတွေညောင်များစွာရှိပါတယ်ဟုတ်ကလားအဲ့ဒီအတွင်းဓမ္မဂတိကတွေဟောတဲ့နေ့ကြလို့ရှင်တို့တခါကြီးများမြင်လာပါလိမ့်မယ်ဟင်ကျွတ်တို့ဟောတဲ့အပြင်ဓမ္မဂတိကတော့မှန်ဟောရတာဆိုတော့တဲ့အချိန်မှတဲ့မှာဟုတ်လားကျွတ်တို့ဟောတဲ့စကားဒီဘယ်နာကနေဝိညာဏထွက်မှာပဲဟုတ်ကလားအတွင်း
ตีเนี่ยวริยาเนี่ยอติเนี่ยออกล่ะตรงเจนนี้อ่ะกูขันธ์น่ะวริยาผิดหมู่เป็ดหมู่จี้ไล่ลูกกูขันธ์น่ะกูเนี่ยผิดเป็ดเป็ดไปจี้เนี่ยลูกออกล่ะงาโซรามาสิบูมันเนี่ยบูไม่ก้าวบูไม่ป่ายมูสว่าตะเกียบเนี่ยเป็นไหนลูกกูก็อย่างไม่ผิดมันนี่ไปกูล่ะกูเนี่ยสิบ่าวกูล่ะสิบ่าวยกกูอากูเสียสิอุ้มล่ะนางกูอากูเสียสิอุ้มล่ะเอริจ่ายเนาะเปียกูหากูกูจอกไปเอ๊ะอีเอริเนี่ยยอกหลัวจ้า มามีลาญาทีนี้นิพพานวงสันโดจะเดตุรกองอสาสารุหาปัญญาพอฉีติปรมัตต์ကိုမြင်အောင်ရှုဆိုတဲ့စကားအတိုင်းမိမိတို့ရှုွယ်တဲ့ရှင်းနေတဲ့ဝင်နေထွက်တဲ့အဲ့လိုမှတ်တဲ့ပညာမှတွေဝင်မှုတဘောထွက်မှုတဘောပရမတ်စေတ္တနှစ်ကိုမြင်အောင်ရှုနိုင်ပြီတကားလားမိမိတို့ကိုယ်ရင်းနိုင်စီရဲ့ ยุคนานบารุเนี่ยผิดแก่กูอสิกูอสิตันตีปิตะกาล่ะงาโซดาไม่สิมันเนี่ยไม่ก้าวไม่ป่ายมุสว่ากูไปกูได้ญาณภิ่ทูท้วนอยู่ตีปิวิปัตตนาญาณญิ่นตายามาติภาวนาไม่ญาณโนกูจ้องอยู่แล้วก็ภาวนาไม่ญาณญิ่นตายามาติแม่ญาณพูญาโนกูจ้องอยู่แล้วก็ตะเส้นเนี่ยตะเส้นเน้นตะเเม่นอ๋อจิ้นส่องจูซาปวามะไหนจะปิตะกาล่ะ พระญาติเตตาพุทธะยะหันตาโตราสังฆาเจตโตนิพพานโตยอกยายอกจ้องเจตโตโพธิงามุโตด้วยมิมิเนตเตโตโพธิทุกข์เพ็ญนิพพานโตวินสาไหนญะบาติ